얼굴을 봤을 때 하나부터 열까지 다 조합이 만들어진 인형이라고 하시는데요. 네. 지어 눌러서 자기가 주락펴락하는 성격이라고 하시거든요. 안녕하세요, 선생님. 안녕하세요, 지신당입니다. 반갑습니다. 네. 선생님, 오늘은 네. 제가 선생님 평소에 점사 보시는 스타일이 워낙 또 시원시원하시잖아요. 그래서 제가 오늘 또 한 인물의 네. 사주를 한번 가져와 봤어요. 네. 오늘도 제가 딱 생년월일만 드려볼 텐데 네. 그냥 나오시는 대로, 느껴지시는 대로 네. 편하게 말씀 한번 네. 부탁드리겠습니다. 오늘 제가 드려볼 인물은요. 네. 1972년생이시고요. 네. 근데 지금 이분을 보고 있으면 왜 제 입에서 무당, 무속인 이 소리가 나올까요? 그래요? 근데 이 사람 되게 유명한 사람이라고 하셔요. 요런 지금 봤을 때 되게 시끄러운 네네. 연루되어 있는 그런 인물이라고 하셔요. 그리고 이 사람은 한 사람의 인생을 망가뜨렸다라고 하는 게 맞을 것 같아요. 그래요? 네. 그리고 이 사람 때문에, 이 여자분 때문에 남자의 인생을 송두리 앗아갔다, 뺏어갔다, 완전히 구렁텅으로 빠뜨렸다. 그리고 이 사람 한 사람을, 이분을 완전 지금 폐인으로 만들었다고 하는 게 맞을 것 같습니다. 이런 표현을 하면 정말 죄송한데, 네네네. 이분 같은 경우는 만약에 우리 같은 사람이 안 됐다라고 하시면 기생의 팔자, 남자를 거느리라는 사주라고 하시거든요. 이 사람은 정말 이 여잔데 성향 자체가 남자의 성향이 되게 강해요. 네네네. 남자의 성향이 너무 강하다 보니까 남자가 있다라고 하면 남자를 네네. 지어 눌러서 자기가 주락펴락하는 성격이라고 하시거든요. 그러다 보니 이 여자 때문에 이 사람이 한 사람이 망가졌다는 소리가 들려요. 그래요? 네. 그리고 네네. 이분 같은 경우는 지금 자기가 다 이렇게 움직이고 자기가 자기 입으로 다 이렇게 해라 저렇게 해라 이런 것들이 되게 많았다라고 하시는데, 근데 이 사람을 보고 있으면 화가 나. 왜? 그 인물에 얼굴도 아주 못생긴 얼굴이 아니에요. 근데 제가 보기에는 성형미인. 성형한 게 보이세요? 네, 성형미인이라고 하시는데요. 얼굴 다 자기 얼굴을 봤을 때 하나부터 열까지 다 조합이 만들어진 인형이라고 하시는데요. 인형, 조각 인형처럼 다 깎아놓은 인형처럼 보이는데, 이게 저 사람 되게 못생겼어요. 그래요? 원래 얼굴은? 네, 원래 얼굴은 되게 못생겼다라고. 아니, 나 이렇게 하면 또 혼나겠다. 근데 있잖아, 이 사람을 보고 있으면 한 남자를, 그러니까 내가 가지고 있는 성향, 내가 가지고 있는 거를, 이 사람 포구가 되게 넓은 사람이에요. 포구가 되게 많은 사람이에요. 욕심도 되게 많은 사람이에요. 내가 하고 싶은 것도 되게 많은 사람이고, 내가 뭘 하려고 하면 한도 끝도 없어. 그러니까 어찌 보면은 이 사람이 다 흔들고 다 흔들어 놨다라고 하는 게 맞을 것 같은데. 그래요? 네. 이 사람 성향 자체가 지금은 이 사람 어떻게 꼼짝 달싹을 할 수가 없는데 지금 상태가요? 움츠리고 있는 것 같은데 움츠리지 않아요. 나 아직 안 죽었어라고 얘기가 나와요. 그러면 운기는 안 좋은데 본인은 그렇게 생각을 안 하는 그런 느낌? 전혀. 나 아직 안 죽었어. 나 아직 힘 있어 이건데요. 그게 좀 근거가 있는 건가요? 아니면 그냥 근거 없이? 근거 없이 얘기하는 건데요. 근데 이 사람 무슨 백을 믿고 하는 것 같은데 지금 백 없는데? 백도 없고 뭣도 없고 이 사람도 들어가야 되는데? 들어간다는 게 이 사람도 갇혀있는 형국으로 들어간다라고 하시는 게 맞을 것 같아요. 이 사람을 보고 있으면 뒤로 빼도는 것도 많고 뭔가 되게 많은데, 그리고 이 사람을 보고 있으면 지금 이렇게 네네.
뭐가 하나가 보여요. 이렇게 지금. 근데 갇혀 있는 형국이라고 하시거든요. 지금 근데 이게 지금 이 사람이 갇혀서 그냥 자숙? 근데 자숙도 아니야. 그냥 움츠리고 있다라고 하시는 게 맞을 것 같습니다. 움츠리고 있다라고 하는 게 맞을 것 같아요. 그냥 나를 낮추고 있는 것 같은데 뒤에서는 낮추고 있다라고 하지만 뒤에서는 여기 저기 다니면서 계속 뭔가가 움직여지는 게 보여요. 알게 모르게. 네네. 숨어서 어떤 조작들을 하고 있고 어떤 모략질을 하고 있고 이런 것들이 지금 보이고 계셔요. 아 그래요? 네. 빠져나오려고. 이 사람 지금 여기저기 지금 안 쑤시고 다니는 데가 없는데 다 모든 걸 어찌 보면 지금 이 사람 때문에 이 여자분은 정말 못돼 처먹었어요. 아 그래요? 못돼 사람 자체가. 성향 자체가 아주 근데 얼굴을 봤을 때는 나 아무것도 몰라요 이거거든요. 네네. 나 정말 성숙해요. 나 정말 순진해요. 아무것도 난 모르는 거예요. 이렇게 얘기하고 있다라고 하셔요. 나 모르쇠로 넘어가는 사람이라고 하시거든. 그리고 정말 아주 기품 있게 이렇게 행동을 하신다라고 해요. 근데 제가 보기에는 기품 하나도 없어. 보여진 이미지만 기품 있게 보이는 것 뿐이야. 근데 제가 보기에는 이분 같은 경우를 보았을 때 정말 어찌 보면 하루에 있는 사람, 아 그래요? 있었던 사람, 그리고 어찌 보면 정말 지금 내가 이렇게 저기를 한다고 이렇게 점사 내리면 저 진짜 비난받을 수도 있지만 이렇게 점사를 보고 있는 사주를 가지고 있는 분이라고 하셔요. 제가 보기에는 뭔가가 지금 이렇게 받은 사람 같은 느낌이 들어요. 뭘 모셔놓고 있던가 뭔가를 가지고 있는 사람 같아요. 제가 지금 느끼기에. 그러니까 쉽게 말해서 무속적으로 네. 이렇게. 제가 보기에는 그렇게 보입니다. 할머니도 보이고요. 뭔가가 이렇게 보여요. 이렇게 뭘 해놓은 것 같은 느낌이 들거든요. 만들어 놓고 자기 자신을 위해서 자기가 이렇게 빌고 있다라고 하시는 게 보이거든요. 근데 이런 분들이 무당을 하면 저희 무당들 죽어야죠, 다. 그렇게 욕심 많고 탐심 많고 그렇게 하는 사람이 어떻게 해요? 그렇죠. 그리고 어려운 사람들을 가꾸고 더덕거려주고 안아주고 가야 되잖아요. 네네네. 그걸 이용을 하면 안 되죠. 그렇죠. 근데 이분은 그런 성향이 되게 많다라고 하셔요. 욕심도 많으시고 그리고 내가 보여지는 이런 이미지 자체를 봤을 때는 되게 후화스러워요. 정말 후화스럽고 너무너무 저기 한 것도 많고 그리고 이 사람은 자기가 하고자 하는 거 다 성취를 해야 되는 사람이야. 내가 뭘 갖고 싶고 내가 뭐를 해야 돼. 그러면 그거 다 하고 넘어가야 되는 사람이야. 그냥 안 하면 내가 미쳐. 미치는 성격이에요. 그리고 약간 또라이 같은 기질도 있으셔요. 성향 자체가. 네네네. 이 사람 성향 자체가 내가 이거 오늘 이 사람 하나를 죽여야 된다라고 하면 죽여야 된대요. 그 정도로. 이 사람 성향 자체가 아주 이 말에 대해서 이게 좀 많다라고 하시거든요. 저 이렇게 하면 근데 전 점사가 나오니까 그렇게 얘기하는 거예요. 네네. 저한테 비난 안 하셔도 네. 안 하셨으면 좋겠습니다. 근데 되게 약간 악랄하고 좀 무섭고 그런 사람이라고 하셔요. 그러니까 피도 눈물도 없는 사람. 저 원래 이렇게 점사 이렇게 안 보는데요. 근데 이 사람을 보고 있으면 진짜 화가 나와요. 화가 치밀어 올라와. 그러니까 제가 보기에는 저랑 같은 이런 무속 쪽에 있는 사람 같기도 해요. 네. 이제 모르게 저기를 했던지 뭐를 했는 것 같은데
같은 무속인이라 그러면 그렇게 안 했으면 좋겠습니다. 그럼 어. 이분 때문에 좀 다치거나 피해 본 많아요. 사람도 많아요. 이 사람 때문에 어찌 보면 말 한마디를 잘못했다가 그냥 죽어나가는 사람도 있으실 것 같아요. 정말. 그리고 지금도 이 사람을 보고 있으면 자기가 이 사람이 뭔가가 된 것처럼 떠받들고 있다라고 하시거든요. 지금 제가 이 사람을 보고 이 사주를 자체를 봤을 때 이 사람은 밑이 아니라 위에 있는 사람이라고 하셔요. 그래서 다 이렇게 보고 있는, 그러니까 자기가 되게 잘난 사람이야. 되게 잘났고 되게 똑똑하고 되게 잘난 사람이라고 하셔요. 근데 잘나지 못했어요. 미안하지만 잘나지도 못했고, 그런 인물이라고 하셨으면 우리 같은 이런 사주를 가지고 있고 이런 사주가 있다고 하시면 잘했어야지. 사람 한 사람을 이렇게 폐인처럼 만들어 놓지는 말았어야지. 그리고 본인이 이런 길을 가지고 있고 이런 저기가 있다라고 하셨으면 자기 남편이든 누구든 본인이 잘 보살폈어야 되는 거잖아요. 그렇죠. 잘 가르쳤어야 되고 잘 끌고 나갔어야 되잖아요. 왜 이 사람을 이렇게 만들어 놨을까요? 이 사람 때문에 어떻게 보면 피해 본 사람이 되게 많아요. 여러 사람이. 죽어난 사람도 많고. 이 사람 때문에 이 사람 잘못 만나서 정말 패가망신하는 것 같아. 아 진짜요. 한 사람의 인생을 그럼 네, 망가뜨린 거나 다름없다라고 하셔요. 그러니까 정말 어떻게 보면, 근데 이 사람도 제가 보기에는 뭐 그렇게 하려고 했겠어요. 근데 이제 자기 위치, 자기의 그런 저기가 있다 보니 나도 이제 이런 대기가 됐어. 남들이 나를 저기들 보고 나를 떠받들고 있어. 그러니까 어떻게 되겠어요? 그냥 올라가는 거야. 자기가 뭔가 된 것처럼. 근데 제가 보기에는 떨어질 날 정말 미안한데 힘들겠네요. 용기가 다 있다고 봐도 되겠네요. 네, 힘들겠네요. 이 사람 갇혀 있는 형국이에요. 이제는. 이제 못 나. 죗값도 치러야 되고요. 한 사람의 인생을 망가뜨렸기 때문에 본인도 죗값을 받아야지. 본인도 받아야지. 뭐를 하나를 감추기 위해서 또 하나를 감추고 또 하나를 감추고 또 하나를 감췄다라고 하시는데, 지금도 이 사람 뚜껑을 열면 너무 많아. 죗값들이. 그게 어떻게 보면 지금 이제야 이제 밝히죠. 네. 제가 보기에는 이미 원래는 진작 이게 나왔어야 되는 건데, 이 사람 하나를 잘 만나서 이 사람이 자기의 그 죗값을 감추고 되게 갔다라고 하는 게 맞을 것 같아요. 그러니까 이분은 그러니까 남자를 잘 만난 거겠죠. 남자는 망가진 거고, 이분은 남자 하나 때문에 내 인생이 바뀐 걸 수도 있어요. 그러니까 내가 높아. 내 위에는 아무도 없어. 네네. 나밖에 없어. 이게 맞을 것 같아요. 근데 이거 조력자가 되게 있다라고 하셔요. 이 사람은. 뒤에가. 그러니까 자기 인맥보다는 뒤에 조력자가 있다다 보니까 거기에 휩쓸려서 갔다라고 하는 게 맞을 것 같습니다. 근데 이제 지금은 비난도 많을 거고 여러 가지로 이 사람을 봤을 때는 깜깜해요. 어두워요. 어둡다라고 하셔요. 지금은. 어두워서 빛이 안 보여요. 지금은. 그러니까 뭐든지 지금 다 가려져 있는 형국이라고 하셔. 눈과 귀가 다 가려져 있는 게 맞을 것 같아요. 알겠습니다. 그러면 오늘은 또 시간 관계상 여기까지만 또 이야기를 나눠보는 네네네. 걸로 하고, 그래도 진짜 생년월일만 가지고도 이렇게까지 점수가 나오는 게 전 앞에서 누군지 알고 있는 사람 입장에서 너무 네. 신기했어요, 선생님. 네. 너무 정확하게 맞춰주셨고, 누군지 너무 궁금하실 텐데 네. 제가 오늘은 여기서 말씀 못 드리고 네.
영상에서 우리 시청자분들과 한번 같이 확인해 주시면 아, 좋을 네네. 것 같아요. 근데 너무 고생하셨고 너무 잘 나왔습니다. 예. 그래요? 네네. 감사합니다. 알겠습니다. 오늘 고생 많으셨고 저 다음에 또 뵙도록 할게요. 네, 감사합니다. 감사합니다. 네.